อำเภอดอยหล่อ วัดปากตางเจริญ ตลอดเถิงครูบาอาจ๋ารย์ทุกรูปทุกต๋นตี้เปิดเครื่องวิทยุฮับฟังต๋ามวัดต๋ามวา ด้วยความเคารพอย่างสูง ขอความสุขความเจริญ จงบังเกิดแก่บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย ตี้เปิดเครื่องวิทยุฮับฟังในต๋อนเจ๊าวันตี้ 19 เมษา พ.ศ. 2569 ตรงกับเดือน 8 ขึ้น 3 ค่ำ เป๋นวันอาทิตย์ ต๋อนเจ๊านี้ศรัทธาญาติโยม เสียงก๊อง เสียงก๋อง เสียงมองต๋ามเข้า เสียงตุ๊เจ้าเตสน์ธรรมมาแล้ว ตื่น ตื่นเน่อ ลุก ลุกเน่อ มาแล้ว มาแล้ว ศรัทธาญาติโยม อี่ป้ออี่แม่ต้านผู้ฟังตังหลาย เสียงรายก๋านตี้จบไปแต่กี้นั้นเป๋นสามเณรอารักษ์วัดสันเหมือง อำเภอเวียงหนองล่อง จังหวัดละปูน ศรัทธาญาติโยม ได้ไหว้พระ ได้อู้ ได้จ๋า ได้สืบจะต๋าหื้อกับอี่ป้ออี่แม่ต้านผู้ฟังตังหลาย ต๋อนเจ๊านี้อาตมาภาพพระครูวรธรรมนาถขอขอบพระคุณ ไอ้เจเจ ผู้ตี้เกาะเกี่ยวสัญญาณกั๋น ตลอดเถิงเจ้าของสถานีวิทยุกู้สถานีตี้ฮับส่งกั๋นไป หื้ออาตมาภาพได้มีเสียงเถิงบ้านเถิงจอง เปิดไว้ตี้ไหนก็จะเป๋นมงคล ตี้หลับตี้นอน เปิดในตูบกาดก็จะเป๋นมงคล เปิดในรถก็จะเป๋นมงคล ก็ขอหื้อศรัทธาญาติโยม จงมีแต่ความสุขความเจริญยิ่งๆ ขึ้นไป หลังจากปี๋ใหม่เมือง วันพญาวันก็ดี วันเน่าก็ดี วันปากปี๋ปากเดือนก็ดี ผ่านไป ศรัทธาญาติโยม ต๋อนเจ๊านี้ตี๋ 5 อาตมาภาพจะเอาธรรมอานิสงส์ปี๋ใหม่เมืองมาเตสน์หื้อศรัทธาญาติโยมได้สดับฮับฟังเนาะ ศรัทธาญาติโยม เอาอกเอาใจ๋อี่ป้ออี่แม่ตี้ต้านผู้ฟังตังหลายบ่ได้ไปวัด เอาอกเอาใจ๋อี่ป้ออี่แม่ตี้ติดเตียง ตี้อี่ป้ออี่แม่จั้งโทรมาหาอาตมาภาพ ว่าหื้ออาตมาภาพนั้น หื้อเอาธรรมอานิสงส์ปี๋ใหม่มาเตสน์กำ อี่ป้ออี่แม่บ่ได้ไปวัดไปวาก็ฟังตี้อาตมาภาพนี่เน่อ อานิสงส์ปี๋ใหม่เมือง ศรัทธาญาติโยม มันจะเป๋นจาใดนั้น อดใจ๋ อี่ป้ออี่แม่ก็อดฟังเอาตี๋ 5 เถิง 6 โมงเน่อ ศรัทธาญาติโยม แต่กี้ก็สามเณรอารักษ์ก็อู้เรื่องปี๋ใหม่มาละ ศรัทธาญาติโยม ก็เป๋นตี้มีสาระ ฟังมีสาระประโยชน์หื้อกับอี่ป้ออี่แม่ ตลกขบขันกั๋นไป แล้วก็มาเถิงอาตมาภาพ ก็จะได้นำอี่ป้ออี่แม่เข้าไปไหว้พระพุทธเจ้า เข้าไปกราบพระพุทธเจ้า แล้วเป๋นมงคลตี้หลับตี้นอนเฮาเน่อ ตื่น ตื่น ตื่นได้แล้ว โอ้ ศรัทธาญาติโยม แม่อนงเพียรศิลป์ก็มาแล้ว แม่เมฆนึกเร็วก็มาแล้ว แม่พิสมัยศรีเทพดำรง ลำปางก็มาแล้ว ศรัทธาญาติโยม โอ้ หลายคน ขึ้นมาอยู่เรื่อยๆ แต่อาตมาภาพบ่สามารถตี้จะไล่ผ่อได้เน่อ อี่ป้ออี่แม่เน่อ ต๋อนเจ๊านี้ศรัทธาญาติโยม อาตมาภาพก็จะขอความเมตต๋าอี่ป้ออี่แม่ จะขอความเมตต๋าจากปี้ๆ น้องๆ เน่อ ใผห้ามโทรเข้าเครื่องใหญ่เน่อ ศรัทธาญาติโยม เครื่องใหญ่ตี้ทำก๋านถ่ายทอดสดไปนี่ ถ้าเฮาโทรเข้ามามันจะดับทันที เมื่อดับแล้วก็จะเป๋นตุ๊กข์ ไอ้เจเจ เกาะยาก ศรัทธาญาติโยม มันเกาะยาก เพราะฉะนั้นศรัทธาญาติโยมขอความเมตต๋าเฮาฟังไป ส่วนตี้จะโทรนั้นก็ต้องโทรเบอร์วิทยุ ก็คือ 082 885 7225 082 885 7225 เบอร์นี้ แต่ห้ามโทรนะ เตื้อขณะตี้อาตมาภาพได้อู้ได้จ๋า ได้เตสน์ได้สวดแฮมอู้แฮมโถเตื้อ แต่จดไว้ก่อนเนาะ 0828857225 เอ้า กราบพระเปื้อบ่หื้อเสียเวลา เลยไป 5 นาทีแล้ว ศรัทธาญาติโยม มันไว มันเวย เหมือนตี้สามเณรอารักษ์ว่ามันไหลไปต๋ามเหมือนน้ำเนี่ย ศรัทธาญาติโยม มันไหลไปเหมือนน้ำนะ เอ้า เปื้อบ่หื้อเสียเวลา กราบพระก่อนเน่อ แล้วก้อยมาอู้มาจ๋าเนาะ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมัสสะ สะติ สัตถา เทวะ มนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา สัพพะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลี กะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปราบแป๊ตังปืน ตานาปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบ ปราบ ปราบไปจุแห่ง แข็ง แข็ง แรง แรง ปราบหมู่มารปีศาจไปเปรตตุกตาเตศ นางธรณี อัศจรรย์ เสือเหมือนปันอยู่กว้าง น้ำหนาตี้กว้าง ต่อกว้างแตกตี้ฟอง นานนอง นานนอกเป๋นเก๊าตอก ดอกไม้มาปูด จาปะเก็นตะสัตตันปะปูตังเลย จุ่งมาปายโปด จุ่งมาอนุญาตโผดโผด ผู้ข้าแต๊ดีๆ แม่ธรณีออกมารีดม้อยผมอยู่ข้างธาตุ จังไรขัดกะงาสับปุ้นดิน พุดนำนาทีลงพระไป ก็อับตับเต้าปะยามานเอาอาปุนกัวกับยกมือ ตนหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระปุทธเจ้า ต๋นมีบุญสมปันอันมาก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้ เก้าจานตังไว้ตังหน้าก็ได้ เก้าจานตังไว้ตังหลังก็ได้ เก้าจานตั้งแต่ตี๋นเถิงหัว ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจานนะ เส้นว่าลูกเปิ้นจักมาเหมือนดังฝนแสนอา ก็จักบ่มาเก้าได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธาอินทา ธัมมะอินทา สังฆะอินทา อัสสะ แม่ธรณีผู้อยู่เหนือน้ำ อยู่กำแผ่นดิน กันกาละเนิด เกิดเถิงเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมารักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้า ตลอดเถิงเจ้าของสถานีวิทยุกู้สถานีและต้านผู้ฟัง จุผู้จุคนในวันนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ พุทธัง ปก ธัมโม สัง ธัมโม สังโฆ สังฆัง ปก อายุ วัณโณ สุขัง พลัง สาธุ โอม ติสสะมังสะ ดับเตียนกา วัดวาลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋ กู้เตียนหนีปรับเมืองผี มาจู๋เต้าบ่ฮู้เก้น จินเปล่าปรับกิ๋นมาร้อยเอ็ด ปัสสากู้ก็ปรับได้ ใต้ตี๋นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ ก็จักออกไปท่วมหัวปี๋ต๋าย ปายลิ้นกูก็เป๋นดับเตียนกา ปรับใต้ฟ้ากูเตี้ยงปะกัวสัง โอมสหปัตโตมังสวาหาย โอมเปชจรำแผ่นดินดำไหว วาวาดสายต๋าผีกาดกับหนีละคนดีตู่ไว้ตี้นี่ คนดีตู่ คือต้านผู้ฟังจุคนคน และเจ้าของสถานีวิทยุกู้สถานี อย่าเอาโตยหมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเย้นอย่าได้มาใก้ ผียักษ์ร้ายจุ่งหนีปัน ตังกุมภัณฑ์ยักษ์ร้ายต้องเตียวพ่าย หื้อหนีไปสวาหาย สาธุ สาธุ ดูกะลา อันว่าภัยอันตรายตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าไฟไหม้ก็ดี ไฟอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุปัทวะกังวลอันตรายตังหลาย มักหื้อคนและสัตว์ได้เจ็บได้ป่วย ได้เสียข้าวเสียของ เสียเงินเสียทองจากภัยตังหลาย บัดนี้ต๋นตั๋วเองข้าพเจ้าจักถอดจักถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ขอหื้อเจ้าผู้เป๋นเจ้าบ้านเจ้าเมือง เจ้าหอเจ้าเฮือนตังหลาย เจ้าตังพร้อมญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน หื้ออยู่สุขสบายจุ่มเนื้อและเย็นใจ๋ อย่าได้มีภัยอันตราย อย่าได้มาไกลตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานี ผู้เป๋นเจ้าหอเจ้าเฮือน เจ้าบ้านเจ้าเมือง และญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน หื้อมีอายุมั่นขวัญยืน หื้อมีโจค หื้อมีชัย หื้อมั่งมีตุ้นเต้า มีเงินมีทองกั๋นจุโคจุโคจุคน เตี้ยงแต่ดีๆ อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม อาตมาภาพได้นำอี่ป้ออี่แม่ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สวดบารมี 30 ทัศของครูบาเจ้าศรีวิชัยจบไปแล้ว ต่อไปแผ่เมตตาหื้อตั๋วเก่าเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อะหัง อะนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปะริหะรามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายตี้เป๋นเปื้อนทุกข์ เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรต่อแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้พยาบาทเบียดเบียนซึ่งกั๋นและกั๋นเลย อะนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขี อัตตานัง หะรันตุ จงมีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ต้านตังหลายตี้ต้องทุกข์ ขอหื้อป๊นจากทุกข์ ต้านตังหลายตี้ได้สุขแล้ว ขอหื้อได้สุขยิ่งขึ้นไป ด้วยกั๋นทุกท่านทุกคนด้วยเทอญ เอาละ ศรัทธาญาติโยม อี่ป้ออี่แม่ ศรัทธาต้านผู้ฟัง ตี้ฮู้จักอาตมาภาพ ตี้ฟังอาตมาภาพมาเป๋นประจ๋ำ ศรัทธาญาติโยม ต่อเจ๊านี้อนุโมทนากับโยมป้าสิรินทิพย์อยู่กรุงเทพฯ พันโทเสงี่ยมสิริอยู่อำเภออมก๋อย ไปอยู่อมก๋อยละ โยมสมพรรัตนังป่าเมือด แม่นงรักปีทองจาอยู่บ้านโฮ่งเหล่ายาว ขอหื้อโรคภัยไข้เจ็บของแม่นงรักปีทองจา หื้อหายเวยๆ หื้อโคตรคายออกจากต๋นตั๋วของแม่นงรักเน่อ โยมแม่นงรักปีทองจา บุญกิ๋นบุญตานจุ่งก๊ำจูอุดหนุน ป้องกั๋นหื้อหายเวยๆ ศรัทธาญาติโยมนะ เป๋นเรื่องธรรมดา ศรัทธาญาติโยม อี่ป้ออี่แม่ อย่างตี้อาตมาภาพว่านั้นนะ เป๋นเรื่องธรรมดา ชีวิตของคนเฮา อี่ป้ออี่แม่ อยู่บนความบ่แน่นอน ใหญ่ได้ก็เล็กได้ รวยได้ก็จ๋นได้ แข็งแรงได้ก็เจ็บป่วยได้ มีความสุขได้ก็มีความตุ๊กข์ได้เหมือนกั๋น เนี่ย ศรัทธาญาติโยม กำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นจึงได้สอนไว้ อนุโมทนากับโยมแม่สุแก้ว เประกัญญา ดงหากนาฏ จ๋ำตอง และหลายคนเข้ามา เนี่ย ชีวิตคนเฮาเนี่ยมันบ่แน่บ่นอน เมื่อเฮายังแข็งแรง เตียวไปได้ อู้ได้ จ๋าได้ ก็หื้ออยู่กับศีลกับตานกับบุญกุศล ศรัทธาญาติโยม บุญกุศลเต้าอั้นตี้จะก๊ำจูอุดหนุนของเฮา ตี้เฮาได้อยู่ดีมีสุข ญาติโยมอาจจะเถียงอาตมาภาพ โอ้ บ่าเดี่ยวนี้บ่ลุกเน่อ ศรัทธาญาติโยม บ่ลุกแล้วนาต้านพระครู ตุ๊เจ้าก็ลุกั๋นนัก ตุ๊เจ้าก็เสียกั๋นหลาย ศรัทธาญาติโยม เฮามองต้องมองเป๋นธรรม ศรัทธาญาติโยม เฮาต้องมองเป๋นธรรม อย่างตี้อาตมาภาพว่า แข็งแรงได้ก็เจ็บป่วยได้นะ ศรัทธาญาติโยม ใหญ่ได้ก็น้อยได้ รวยได้ก็จ๋นได้นะ มีความสุขได้ก็ต้องมีความตุ๊กข์ได้ กำสอนนั้นเปิ้นว่า อย่าไปหลงตั๋วเก่า และอย่าไปลืมตั๋วเก่า ศรัทธาญาติโยม มันตึงมีหยัง ศรัทธาญาติโยม สิ่งตี้เฮามองหันนั้น มันก็เป๋นเรื่องธรรมดา อี่ป้ออี่แม่ ในเมื่อมีคนดีได้ก็ต้องมีคนบ่ดีได้ มีโจ๋รได้ มีคนฮ้ายได้ก็ต้องมีตำรวจ ศรัทธาญาติโยม มีบุญได้ก็ต้องมีบาป มีบุญได้ก็ต้องมีบาป มีเมื่อวานได้ก็ต้องมีเมื่อคืน อันนี้เป๋นเรื่องธรรมดา บ่ต้องสนใจ๋ ศรัทธาญาติโยม ทำไปเต๊อะ สักวันนึ่งมันก็จะเป๋นของเฮา เปิ้นถึงว่าบุญมันจะฮักษาคนดี ศรัทธา บุญจะฮักษาคนดีเน่อ บ่ต้องเดือดร้อนได้ ต๋อนเจ๊านี้เน่อ แม่อนงเพ็ญศรี แม่เสาวรักษ์ แม่เสาวรักษ์ เจ๊มวยก็ดี โยมสมพรรัตนัง หลายผู้หลายคนเน่อ ตี้เป๋นเจ้าภาพนะ เจ้าภาพก๋านเตสน์มื้อเจ๊านี้ คืออานิสงส์ปี๋ใหม่เน่อ อี่แม่เน่อ แม่ ทุกท่าน แม่เสาวรักษ์ก็ดี แม่อนงก็ดีเน่อ ถ้าฟังอยู่ก้าน้อ กี้หันแม่เสาวรักษ์ขึ้นมาแล้ว อนุโมทนาเน่อ ตื่น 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 ลุกนั่งฟังธรรม อาตมาภาพหายหน้าไป ศรัทธาญาติโยม ติ๊ดก่อนก็หายไป ก็สืบเนื่องกับเป๋นวันกตัญญูของหลวงปู่ครูบาอินทร์ ซึ่งเป๋นอุปัชฌาย์ของอาตมาภาพ ก็หายไป ศรัทธาญาติโยม มาวันนี้มาปะกั๋น เวลาโวยกั๋นนา ศรัทธาญาติโยม จะ 5 โมงแล้วเนี่ย เดี๋ยวจะได้เตสน์ธรรมแล้ว วันนี้ก็เลยเอาวิธีก๋านดำเนินจีวิตของเฮาจะต้องมีหลัก ศรัทธาญาติโยม ก๋านจะเตียวไป เฮาก็ต้องมีเส้นตางตี้เฮาจะเตียวไป แต่เมื่อเฮาจะอยู่ปัจจุบันนี้ เฮาก็ต้องมี ก๋านดำเนินจีวิตเฮาจะต้องมีหลัก ศรัทธาญาติโยม ถ้าบ่มีหลักเนี่ย ศรัทธาญาติโยม มันก็อยู่ยาก หลักของก๋านดำเนินจีวิตตี้เฮาอยู่ จ๋นเถิงวันนี้อาตมาภาพเปรียบเหมือนเสาเน่อ เสาต้นตี้นึ่งก็คือความจริงใจ๋ เสาต้นตี้สองคือก๋านฝึกต๋น เสาต้นตี้สามก็คือความอดทน เสาต้นตี้สี่ก็คือความเสียสละ อันนี้วิธีก๋านดำเนินจีวิตตี้จะอยู่รอดทุกวี่ทุกวันนี้ ศรัทธาญาติโยม เสาต้นตี้นึ่งนั้นก็คือความจริงใจ๋ ศรัทธาญาติโยม ความจริงใจ๋นั้นน่ะ อยู่ตี้ไหนก็จะมีคนฮักคนชอบตี้หั้น แต่ปัจจุบันเนี่ย อี่ป้ออี่แม่ก็จะหันก่อน คนมันขี้จุกั๋นนัก ศรัทธาญาติโยม จุบ่จุ อาตมาภาพก็ผ่ออย่างในโทรศัพท์เนี่ย อี่ป้ออี่แม่จะเจื้อก่อ อาตมาภาพก็มาเพิ่ง โอ้ เฮาไปดูโทรศัพท์อะ เป๋นว่า ไอ้ก็ AI AI อย่างตี้เปิ้นว่า อาตมาก็บ่ฮู้ แล้วไปถามเปิ้น เออ แข้งอันนี้มันอย่างใหญ่แต๊ใหญ่ว่าเนาะ หัวนี่มันอย่างใหญ่แต๊ใหญ่ว่า เพิ่งอย่างว่าแป๋งหัวกับคนคนนี้ แป๋ว่าเปิ้นแป๋ง AI เหมาะสะดา น่าจะเจื้อได้จะได้ โดยเฉพาะอาตมาภาพเนี่ย เป๋นคนเฒ่าคนบ่าเก่า ศรัทธาญาติโยม ถ้าอย่างต้านพระครูอภิวัฒนวิกรมนี่เปิ้นฮู้ก่ะ อาตมาภาพนี่เป๋นคนเฒ่า อายุ 64 ปี๋ บ่ตันเหตุก๋ารณ์เน่อ ศรัทธาญาติโยม โอ้ ไปหันในน่ะ โอ้ แข้งมันใหญ่ อายุวะ แมงป่องวะ ลูกไก่วะ งูเหลือมวะ ออกจากแข้งจากขามา อาตมาปอสะดุ้งสะเด็น ศรัทธาญาติโยมเนาะ โยมแม่สายฝน แม่หลวงว่าจะได้ อ้าว แต่นะ ศรัทธาญาติโยม เพราะฉะนั้น เฮาอยู่ปัจจุบันวิธีก๋านดำเนินจีวิตของเฮาเนี่ยจะต้องมีหลัก หลักตี้นึ่งก็คือเสาต้นตี้นึ่งเนี่ย ศรัทธา คือความจริงใจ๋ ชีวิตครอบครัว ศรัทธาญาติโยม ชีวิตความเป๋นอยู่จะอยู่ไหนจะต้องมีความจริงใจ๋ ถ้าเฮามีความจริงใจ๋ในชีวิตครอบครัวก็จะเจริญรุ่งเรือง ศรัทธาญาติโยม เอาแม่ศรีธรเปรมจิตเข้ามาแล้ว อี่แม่นี่ใจ๋บุญใจ๋กุศลเน่อ ศรัทธาญาติโยม มาวัดหนองเหียงบ่อย แม่ศรีธรเปรมจิตเนี่ย เสาต้นตี้นึ่งก็คือความจริงใจ๋เน่อ เสาต้นตี้นึ่งเนี่ย จริงใจ๋ซึ่งกั๋นและกั๋นต่อหน้าและลับหลัง แต่ปัจจุบันน่ะ ประเทศไทยบ้านเมืองเฮามันฮ้อน เพราะความคนจริงใจ๋มีน้อย ศรัทธาญาติโยม ปากอู้ก็ว่าจริงใจ๋ จริงใจ๋ สุดท้ายก็จะไปขี่ จะไปหื้อเปิ้นแตกแยกกั๋น จุหื้อเปิ้นแตกแยกกั๋น จุหื้อเปิ้นสะปะสะปัน นะ อี่ป้ออี่แม่ลองกึ๊ดเอานะ เสาต้นตี้นึ่งก็คือความจริงใจ๋ เสาต้นตี้สองคือก๋านฝึกต๋น ศรัทธาญาติโยม ก๋านฝึกต๋นเนี่ยเป๋นสิ่งตี้ดีตี้เฮาจะอยู่ภายในภาวะปัจจุบันนี่ ศรัทธาญาติโยม ในภาวะปัจจุบันน่ะ โอ้ สิ่งมันนัก ศรัทธาญาติโยม เข้ามา โอ้ นักขนาด แต่วันซืนอาตมาคาบกับปะตกอกตกใจ๋ อย่างอี่ป้อหันนะกะ เปิ้นนิมนต์ตุ๊เจ้าไป ไปบ้าน ไปเป๋นข่าวเป๋นคราว อาตมาภาพบ่ว่าคนนั้น บ่ว่า มันเป๋นเคราะห์เป๋นกรรม ศรัทธาญาติโยม ถ้าเฮาบ่ฝึกต๋นฝึกใจ๋เนี่ย ศรัทธาญาติโยม มันอยู่ยาก ก๋านฝึกต๋นฝึกใจ๋เนี่ย มันอยู่ได้นะ ศรัทธาญาติโยม อย่างเปิ้นเอาตุ๊เจ้ามาอยู่วัด เอาคนมาอยู่นะ เปิ้นว่าก๋านฝึกและมีก๋านเปลี่ยน อาตมาภาพอยู่วัดตั้งแต่ พ.ศ. 2521 อะ ศรัทธาญาติโยม พ.ศ. 2521 เป๋นเณรน้อย เป๋นตุ๊เจ้า พ.ศ. 2525 ออกจากวัดบ้านถ้ำห้วยน้ำขามมา พ.ศ. 2528 มากึ๊ด มาสร้างวัดหนองเหียงเนี่ย ศรัทธาญาติโยม จ๋นเถิงปัจจุบันเนี่ย ได้ 40 50 60 ปี๋ ศรัทธาญาติโยม ก็เพราะอาตมาภาพได้ดิบได้ดีอะหยัง ศรัทธาญาติโยม นึ่ง อาตมาภาพมีต้านผู้ฟังของอาตมาภาพ คือมีความจริงใจ๋ต่อหน้าและลับหลัง อาตมาภาพมีครูบาอาจ๋ารย์ตี้มีความจริงใจ๋ตี้อยู่ร่วมกั๋น ศรัทธาญาติโยม ถ้าเฮาบ่มีความจริงใจ๋ตี้อยู่ร่วมกั๋น มันอยู่บ่ได้ โอ้ ศรัทธาอี่ป้ออี่แม่ อาตมาภาพปอจะลืมหั้น วันตี้ 25 เมษาเนี่ย เปิ้นจะดำหัวครูบาอาจ๋ารย์ ขึ้นสีขาวตี้วัดบรรพตสถิตลำปาง ตี้วัดท่านมหาอาจ๋ารย์สมชาติ ปุ้นนะ ศรัทธาญาติโยม อาตมาภาพบ่ลืมไป โยมธนากรก็โทรมาหาอาตมาภาพ โยมคณุภาก็โทรมาหาอาตมาภาพ โยมญาณเดชก็โทรมา โอ้ ท่านพระครูจะไปก่อ อาตมาภาพก็ โอ้ ผ่อเนาะ เนาะ บ่ใจ้ผ่อหยัง ศรัทธาญาติโยม ผ่อสังขารตั๋วเก่านะกะเนาะ แม่ศรีธรว่าจะได้สังขารตั๋วเก่า ถ้าเถิงวันนั้น ปวดแข้งปวดขา เตียวกระโดะกระโดะก็ไปบ่ได้ อายหื้อศรัทธาป้อออกแม่ออก ถ้ามันเต๋มร้อยนี่ไป ก็ได้จะผ่อแหมกำ ลองลุกกรุงเทพฯ มาแล้วก้อยว่ากั๋นกำ จะไปบ่ไปนั้นก็ว่าไปก่อน ศรัทธาญาติโยมต้านผู้ฟังอาตมาภาพ แม่ตี้อยู่ลำปางอยู่แม่ทะก็โทรมาถามอาตมาภาพ จะไปก่อต้านพระครู อาตมาก็ตอบอย่างเงี้ย ศรัทธาญาติโยม คือเอาวันตี้ 25 นั้นน่ะ ว่าจะไป ว่าจะไปอยู่ แต่ก็ถ้าสังขารมันเอื้ออำนวย มีคนขับรถ แม่ตี้ลำปาง แม่ทะ เปิ้นบอก น้ำมันมันแปงกะต้านพระครู บ่เกี่ยวกั๋นเน่อ ศรัทธาญาติโยม บ่เกี่ยวกั๋นสักอย่าง ถ้าวัดสังขารนี่โอเคอยู่ เพราะว่าอี่ป้ออี่แม่มีความจริงใจ๋ สอง เสาต้นตี้สองก็ฝึกต๋น ศรัทธาญาติโยม ก๋านฝึกต๋นมีความอดทนอดกลั้นนี่นะ มันดี ศรัทธาญาติโยมเนาะ ข้อเสาต้นตี้สามก็มีความอดทน ศรัทธาญาติโยม มีความอดทน อี่ป้ออี่แม่มีความอดทนอยู่ทุกวันนี้ เฮาเถิงได้ฮู้ได้หันได้ยินได้ฟัง ถ้ามีความอดทนได้ฮู้ได้ฟังได้หันได้เถิงวันนี้นะ ศรัทธาญาติโยม ความอดทนเฮาบ่มีนะ เฮาบ่ได้ฮู้ได้หันหรอก อ้อ ต้านผู้ฟัง อี่ป้ออี่แม่ลองกึ๊ดนะ เกิดมาเจ็ดจ้านเป๋นคนน่ะ ใผหันเปิ้นเอารถไปเรียงคิวกั๋นเนาะ เข้าแถวเป๋นแนว อยากเข้าคิวกั๋น ไปเติมน้ำมันเนาะ ตี้ผ่านมา แล้วใผหันพ่อง อ้อ เนี่ย ศรัทธาญาติโยม เฮามีความอดทนน่ะ อดกลั้น เฮาได้หัน เฮาได้ฮู้ เฮาได้ยินได้ฟัง ยิ่งบ่าเดี่ยวประสาทหูประสาทต๋า เฮายังได้หันนัก ศรัทธาญาติโยม ได้หันนัก สะปะในโทรศัพท์มือถือเนี่ย ทีวียังก๊านนะ ทีวียังก๊าน ในป้ออี่แม่ลองกึ๊ดเอาเต๊อะ เพราะฉะนั้นเฮาจะต้องมีความอดทน อดกลั้น อดทนตางด้านก๋าย อดทนตางด้านจิตใจ๋ อี่ป้ออี่แม่ บางสิ่งบางอย่างเฮาก็ได้เสียงตี้มันปะทบประสาทหูเฮา มันบ่ใค่ฟังเนี่ย เฮาก็ต้องมีความอดทน เพราะเฮาอยู่ในโลกนี้ มันก็เป๋นเรื่องธรรมดา อย่างตี้อาตมาภาพว่า ชีวิตของเฮาเนี่ย อยู่บนความบ่แน่นอน ใหญ่ได้ก็เล็กได้ รวยได้ก็จ๋นได้นะ แข็งแรงได้ก็เจ็บป่วยไข้ได้ มีความสุขได้ก็ต้องมีความตุ๊กข์ได้ เฮาจะไปหลงตั๋วเก่า จะไปลืมตั๋วเก่า เต๊อะ ศรัทธาญาติโยม เฮามาจากตี้ไหน เฮาลุกจากตี้ไหนมา เฮาก็ต้องฮู้ตั๋วเก่าเฮา เพราะฉะนั้น เฮาก็ทำไปต๋ามเนื้อไปต๋ามตั๋วเฮา ศรัทธาญาติโยม สักวันนึ่งมันก็จะเป๋นของเฮา สิ่งตี้มันเกิดขึ้นตึงวันตึงวันเนี่ย ศรัทธาญาติโยม มันยังบ่เถิงเวลาเต๊อะ กำโบราณเปิ้นว่าจาใด ศรัทธาญาติโยม ก๊วยบ่สุกอะ เอาไปอุกลอ เอาแก๊สเข้าซอยลอ มันก็เนี่ยกะ ศรัทธาญาติโยม มันก็บ่คงทนทาน สักวันมันก็จะเน่า ศรัทธาญาติโยม เพราะฉะนั้นอดีตตี้ผ่านมาเนี่ย ศรัทธาญาติโยม ก๊วยเนี่ยมันสุกถำเครือลอ ศรัทธาญาติโยม โอ้ มันทานลำเนาะ มันกิ๋นลำเนาะ ศรัทธาญาติโยม มันต่างกับก๊วยตี้เปิ้นเอาไปอุกแก๊ส เอาอุกอะหยังไว้ โอ้ กิ๋นแล้วมันตึงบ่ลำ ศรัทธาญาติโยม ก๊วยตี้มันสุกลำนะ เฮามากิ๋นมันลำนะ ศรัทธาญาติโยม แต่จะต้องฮักษาดีๆ นะ ก๊วยตั๋วใดหรือว่าผลไม้ตั๋วใดอะ ถ้ามันสุกแล้ว มันก็ล่วงหล่นเป๋นธรรมดา ต๋ามสังขารของคนเฮานะ อี่ป้ออี่แม่ เมื่อมีเกิดขึ้นแล้วก็ต้องมีหนุ่ม มีหนุ่มแล้วก็ต้องมีแก่ มีแก่แล้วมันก็ต้องร่วงโรยเป๋นเรื่องธรรมดา อาตมาภาพกึ๊ดเอาอย่างอี้นะ เสาต้นตี้สี่ อี่ป้ออี่แม่ ต้านผู้ฟังตังหลาย ต้นสุดท้าย แล้วจะฟังธรรมแล้วนะ จะฟังธรรม อานิสงส์ปี๋ใหม่ แม่อนง เพียรศิลป์ แม่เสาวรักษ์ และก็เจ๊มวย แม่โยมสมพร รัตนางเน่อ มันแม่แก้ด พวกนั้นนะ ศรัทธาญาติโยมเนาะ ตี้จะได้โทร เสาต้นตี้สี่คือความเสียสละ ศรัทธาญาติโยม ก๋านเสียสละเนี่ย ศรัทธาญาติโยม เป๋นสิ่งตี้ดีนะ อี่ป้ออี่แม่ ต้านผู้ฟังตังหลาย ความเสียสละเนี่ยเป๋นสิ่งตี้ดี เสียสละความสุขเฮาหื้อคนอื่น เสียสละหลายๆ เรื่องหลายราว ศรัทธาญาติโยม อันนี้อาตมาภาพเอาเรื่องนี้มาอู้มาจ๋า โดยวิธีก๋านดำเนินจีวิตเฮานั้นจะต้องมีหลัก หลักนั้นก็มีสี่หลักด้วยกั๋น เสาต้นตี้นึ่งก็คือความจริงใจ๋ เสาต้นตี้สองก็คือก๋านฝึกต๋น ฝึกใจ๋ ฝึกก๋าย ศรัทธาญาติโยม เสาต้นตี้สามก็คือความอดทน เสาต้นตี้สี่ก็คือความเสียสละ ศรัทธาญาติโยม เฮาเสียสละ เฮาเป๋นแบบอย่างหื้อกับลูกกับหลานเนาะ ศรัทธาญาติโยม กำโบราณครูบาอาจ๋ารย์สอนอาตมาภาพว่า ยิ่งหื้อก็ยิ่งได้ ยิ่งปามาติ๊กๆ ศรัทธาญาติโยม อันนี้อาตมาภาพได้นำวิธีก๋านดำเนินจีวิตจะต้องมีหลักตี้อู้มาตะกี้ ศรัทธาญาติโยม เมื่อเฮาอยู่ในโลกปัจจุบันเนี่ย อี่ป้ออี่แม่ ต้านผู้ฟังตังหลาย ตี้อู้มันยาวเนี่ยเพื่อรอสถานีลี้ แม่ทองเปิ้นใค่ได้ฟังธรรม ตี้อำเภอบ้านผาดาด บ้านเนี่ยครับ เปิ้นจะได้ฟังธรรม อานิสงส์ปี๋ใหม่ เปิ้นขอหื้อเตสน์ ศรัทธาญาติโยม วิธีคิดของคน ศรัทธาญาติโยม ปัจจุบันเนี่ยเฮาต้องคิดแบบสร้างสรรค์ ก๋านตี้เฮาคิดแบบสร้างสรรค์นั้นมีว่า มีอะหยังพ่อง ศรัทธาญาติ นึ่ง เจื้อว่าเฮาต้องทำได้ สอง อย่าใช้ความคิดดั้งเดิมของเฮา สาม จงถามตั๋วเองทุกวันทุกวันว่าเราจะทำหื้อดีขึ้นได้อย่างไร เฮาจะทำหมู่นี้นะ สาม สี่ ต้องบอกตั๋วเองว่าเราจะทำหื้อมากขึ้น ห้า จะต้องฟัง และจะต้องถาม หก เปิดใจ๋ของตั๋วเก่าเนี่ย หื้อจิตของตั๋วเองเนี่ยได้ฮับก๋านกระตุ้น ศรัทธาญาติโยม วิธีนะ เมื่อเฮามีหลักแล้ว ตี้เฮาว่ามีวิธีตี้เฮามีหลักละ ตี้เฮาดำเนินก๋านจีวิตอยู่ปัจจุบันละ เฮาก็ต้องมีวิธีคิดแถม เฮาเถิงจะมีความสุข นึ่ง เจื้อว่าเราทำได้ เนี่ย เจื้อว่าเฮาจะต้องทำได้สิ่งนั้น โอ้ โอ้ อยู่ไปอยู่ไป โอ้ ทำบ่ได้แล้วเฮ้ย ศรัทธาญาติโยม ชีวิตคนเฮาก็ต้องหยุดยั้งอยู่ตี้หั้น แหมอย่างนึ่ง ศรัทธาญาติโยม อยู่ไปก็ป่อยชีวิตเฮาไปเรื่อยๆ ศรัทธาญาติโยม บ่กึ๊ดบ่ทำเนี่ย ศรัทธาญาติโยม โอ้ มันบ่ดี ศรัทธาอี่ป้ออี่แม่ อาตมาภาพยังบ่ย่อท้อด้วยสังขารนะ เปิ้นบอกว่า โอ้ นิมนต์ต้านพระครูไปนี่นะ ไป แต่ว่าเนี่ย ศรัทธาญาติโยม ไปเผียป้อ ค่ายทหารหนองฮ่อ ป้อ ศรัทธาญาติโยม โอ้ แดดฮ้อนขนาด ปิ๊กมาไปสืบจะต๋าบ้านห้วยน้ำขาว ปิ๊กมา มานั่งหื้ออี่ป้ออี่แม่ แต่ว่านี่ผู้หลักผู้ใหญ่มา ป้อกำนันพร แม่กำนันอำไพ ชัยเกแล เปิ้นมา ศรัทธาญาติโยม เปิ้นมาดำหัว โอ้ หลายคนหลายตู้หลายต้าน แต่ว่านี่นะ คนนั้นโทร คนนี้หา มาจากแม่ริมแหม น้องแต้วเขามา แม่พินเขามาปะปะ ศรัทธาญาติโยม โอ้ ใผไปไหนแหมหมด ต้านพระครู โอ้ ก็บ่ฮู้เน่อเนาะ บ่าเดี่ยวนี้อาตมามีหนองฮ่อไปนะ มีหนองฮ่อไปเนาะ แดดขนาด ฮ้อนขนาดน่ะ ศรัทธาญาติโยม แต่ว่าปา ปี้น้องแม่ริมมาปะเจอ ก็ขอสุมาอภัย คนตี้จะมาหาอาตมาภาพ ขอความเมตต๋าโทรมาหาอาตมาภาพก่อน เบอร์ส่วนตั๋วตี้จะหื้อนะ โทรมาถาม ต้านพระครูอยู่ก่อ เนี่ย มันบ่เสียเวลา ศรัทธาญาติโยม และมันบ่ได้เสียใจ๋ซึ่งกั๋นและกั๋นเนาะ ก็ขออนุโมทนาขอบคุณตวย และขอสุมาอภัยศรัทธาญาติโยมตวย เจื้อว่าเฮาทำได้ จะไปดูถูกตั๋วเก่า ศรัทธาญาติโยม ต้านอาจ๋ารย์วิทูล อนุโมทนาสาธุ แม่เดือนเพ็ญ อี่แม่มาแล้วเน่อ โยมบุญเรือง ชัยเงิน โอ้ อันนี้ส่ง จ้างส่งไอ้ส้มเขียวหวานมาหื้อ อนุโมทนา โยมสมศรี ใจบุญ สมกับจื้อ สมกับนามสกุลนะ ศรัทธาญาติโยม เจื้อว่าเฮาทำได้ สอง อย่าใจ๊ความกึ๊ดดั้งเดิม ก๋านจะอยู่กับคนหลาย ก๋านจะอยู่ตี้ไหนก็ต๋าม ความกึ๊ดดั้งเดิมเฮามันเป๋นอย่างนั้น เฮาต้องเปลี่ยน ศรัทธาญาติโยม เปลี่ยนอะหยัง เปลี่ยนก๋ายและเปลี่ยนใจ๋ ก๋ายเฮามันตึงเปลี่ยนลอ ศรัทธาญาติโยม แต่ก่อนอาตมาภาพยกปูนกำถุงกำถุง บ่าเดี่ยวนี้ยกบ่แปสักอย่าง ขึ้นต้นไม้ก็ได้แต่ก่อน บ่าเดี่ยวนี้เยียะบ่ได้สักอย่าง เพราะฉะนั้นเฮาต้องเปลี่ยน เปลี่ยนความกึ๊ดดั้งเดิมเฮา แล้วก็ต้องเปลี่ยนไปตางตี้ดีนะ ศรัทธาญาติโยม อี่ป้ออี่แม่ เนี่ย วิธีกึ๊ดอย่างสร้างสรรค์ สาม ถามตั๋วเองทุกวันทุกวันว่า เฮาจะทำหื้อดีขึ้น เฮาจะต้องอยู่หื้อดี ทำหื้อดีขึ้น อนุโมทนาโยมมัคคณาคง อยู่กรุงเทพฯ ปุ้น ศรัทธาญาติโยมปทุมธานี อนุโมทนาเน่อ ป้ออาจ๋ารย์บ้านเฮาอะ บ้านกรุงเทพฯ เปิ้นว่ามัคคทายก บ้านเฮาว่าปู่อาจ๋ารย์วัด ถามตั๋วเก่าหื้อได้ว่า เออ จะต้องทำสิ่งนี้หื้อดีขึ้น บ่ใจ้อยู่แล้วอย่างเก่าอะ ศรัทธาญาติโยม บ่ได้ก็อย่างเก่า อี้น่ะบ่ดี เพราะฉะนั้นเฮาต้องเปลี่ยน เฮาต้องทำหื้อดีหื้อได้ ต้องเป๋นแบบอย่างหื้อกับลูกกับหลานต่อไป ข้อตี้สี่ บอกตั๋วเก่าว่าทำหื้อมากขึ้น เฮาจะไปเป๋นคนขี้คร้าน ถ้าเฮาเป๋นคนขี้คร้าน โอ้ เฒ่าแล้วบ่หยังเนี่ย ศรัทธาญาติโยม ลูกหลานเฮาก็อย่าต๋ามนะ เฮาต้องขยันมากขึ้น ศรัทธาญาติโยม เฮาต้องขยันสอน เฮาต้องขยันบอกกล่าว ฝึก เปิ้นว่าต้องฝึกตั๋วเองหื้อนักๆ บางคนน่ะ ศรัทธาญาติโยมเป๋นคนเฒ่า สมัยเน่อ บ่ใจ้คนเฒ่าอันรายก๋านของอาตมาภาพเน่อ คนเฒ่านี่มันอยู่ไก๋ บ่ได้ยินวิทยุสักเตื้อหั้น นอนอยู่ฮะ ศรัทธาญาติโยม บ่เอาสักอย่าง ถ้าหื้อลูกหื้อหลานเอาข้าวหื้อกิ๋นเนี่ย ลูกหลานมาก็อิดก็หิวอะ ศรัทธาญาติโยม บ้านก็ยังบ่กวาดปะก่อนแน่ ศรัทธาญาติโยม และก็เดือดหื้อละอ่อนแน่ มึงเนี่ยบ่หากิ๋นมาว่าไอ้ละ ลูกเต้าบอกหื้อก็เดือด ด่าลูกเต้าแหม อันเนี้ยศรัทธาญาติโยม เฮาเป๋นคนเฒ่า เฮาต้องฝึกตั๋วเก่า สอนหื้อคนเฒ่าเป๋นแบบอย่าง บ่ได้นักก็ได้น้อย ห้า ต้องถาม ต้องฟัง ต้องถาม ต้องฟังหื้อนักๆ ศรัทธาญาติโยม หก เปิดใจ๋ตั๋วเก่า ทำหื้อจิตใจ๋ตั๋วเองได้ฮับก๋านกระตุ้น ศรัทธาญาติโยม ถ้าเฮามีก๋านกระตุ้น ฟังกระตุ้น อย่างอี่ป้ออี่แม่ฟังอาตมาภาพ อาตมาภาพกระตุ้นหื้อลอ อี่ป้ออี่แม่ก็มี พยายามจะทำเนี่ยเนาะ อันเนี้ยศรัทธาญาติโยมว่า เมื่อเฮามีวิธีก๋านดำเนินชีวิต เฮาต้องมีหลัก นึ่ง เสาต้นตี้นึ่งก็คือความจริงใจ๋ สอง เสาต้นตี้สองก็ฝึกตั๋วเอง สาม เสาต้นตี้สามก็คือความอดทน เสาต้นตี้สี่คือความเสียสละ อันนี้วิธีดำเนินชีวิตของเฮาต้องมีหลัก สอง เมื่อเฮามีวิธีดำเนินชีวิตแล้ว เฮาต้องมีวิธีคิดอย่างสร้างสรรค์ เจื้อว่าเฮาทำได้ ข้อตี้นึ่ง ข้อตี้สอง อย่าใจ๊ความคิดดั้งเดิม ข้อตี้สาม ถามตั๋วเก่าหรือว่าตั๋วเองทุกวันทุกวันว่าเฮาจะทำหื้อดีขึ้น สี่ บอกตั๋วเองว่าเฮาจะทำหื้อนักขึ้น โดยมีเฮาต้องฝึกตั๋วเก่าหื้อนักขึ้น ห้า เฮาต้องถาม ฝึกถาม สอง เฮาต้องฝึกฟัง หก เปิดใจ๋ตั๋วเก่า หื้อจิตใจ๋ของตั๋วเองนั้นได้ฮับก๋านกระตุ้นตลอด ศรัทธาญาติโยม ตี้อาตมาภาพได้นำมาหื้ออี่ป้ออี่แม่นี่ ศรัทธาจะว่าอาตมาภาพมาสั่งมาสอนเน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่ว่าบ่าเดี่ยวนี้เวลานี้นะ ศรัทธาญาติโยม ตี 5 10 นาทีเอาเน่อ โยมจันทา กองคำมูลมาแล้ว เอาเน่อ ศรัทธาญาติโยม แม่อนง เพียรศิลป์ แม่เสาวรักษ์ เจ๊มวย โยมสมพร รัตนัง ตื่น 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 ตื่นได้แล้วเน่อ วันนั้นเอาศรัทธามาบ่ปะ อาตมาภาพขอสุมาอภัยเต๊อะเน่อ โยมสมพร ไปแอ่วเมืองนอกมาแล้วลอ เอาเน่อ อาตมาภาพจะเตสน์ธรรมอานิสงส์ปี๋ใหม่แล้วนะ ไหว้ธรรมเน่อ ไหว้ธรรมเน่อ เจ้าภาพก็ไหว้ธรรมเน่อ มาแล้วเน่อ เอาละ ศรัทธาญาติโยม มามีก๋านโฆษณาเนาะ ฟังต่อเน่อ เปื้อบ่หื้อเสียเวลา อานิสงส์ปี๋ใหม่เมืองจะเป๋นจาใด อี่ป้ออี่แม่ตี้บ่ได้ไปวัดเน่อ คนตี้ไปวัดก็ฟังไปแล้ว ศรัทธาญาติโยมว่ามันเป๋นจาใดเนาะ อันนี้อาตมาภาพเตสน์หื้ออี่ป้ออี่แม่ตี้บ่ได้ไปวัดไปวาเน่อ ตี้อยู่กับบ้านกับจองไปบ่ได้ ลูกหลานบ่ได้ปาไปเนาะ เอา ตั้งอกตั้งใจ๋ ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวะ สะวัตถิยัง วิหะระติ เชตะวะเน อะนาถะปิณฑิกัสสะ อาราเมติ สัตตะโว ดูราสะโพธิสัตว์ตังหลาย อันมานั่งยายเป๋นหมู่ ดักต๋าอยู่เจยจมเปื้อปรมมา ตังจอบประกอบโดยตังบุญใจ๋จุหนุนวันปี๋ใหม่ อันมาคบไขว่เวียนเติง ได้ล่ำเปิงเถิงเหตุยังธรรมเตสน์ ใค่จะจุ่งฟังธรรมเตสนาอันประเสริฐ บังเกิดประสาทะศรัทธาตั้งเตจะนาไปใจ๋ใจ๋ ภะคะวา พระพุทธเจ้าต๋นนา เงาต๋าลงต๋ามปางเมื่อยังทรมาน ยังอยู่ในแก้วกู่อาราม เติดแล้วเป๋นของแก้วอารามอันมี อันในอนาถปิณฑิกัสสะ ถวายเป๋นตานเมื่อก่อนแดนเขตห้องสาวัตถี ประกอบปณิไปโปรดยังสัตตาโลกสงสาร เป๋นนิจก๋านบ่ขาดในอาวาสเจตวัน อาทะในกัปได้ยามนั้น พญาปาสิตเตโกศราชตังอามาตย์หลวงหลายก็ประก๋านนะ ไพร่ผ่านไปในกรุงแก้วอาราม ใค่ถามพระพุทธเจ้าต๋นนะ ต้านได้ประสาทะด้วยความสงสารหลายเยื่อง อันเป๋นเครื่องสังขาร ปุทธเจ้าอยู่สถานตี้ใดก็ปากั๋นไปตี้นั้น กั๋นเข้าไปแล้วก็มีใจ๋ป่องแผ้วยินดี กราบอัญจุลีกราบไหว้ว่า ภันเต ภะคะวา อันว่าปัสสตาต๋นองอาจ ยามเมื่อพระอาทิตย์ตราออกจากราศีมีนเข้าสู่ราศีเมษ อันเป๋นได้จื้อว่าสังขารล่องว่าอั้นนา อันมนุษย์คนตังหลายเฮย ก็มาฉิบหายโดยเหตุมีประเภทเจ็บหูเจ็บต๋า เมื่อยก๋ายเปียดติลายลาวี อันต๋าลงตุ๊กข์กีดหลายจำ ก็พร่ำอากเป๋น ลางพ่องก็ต๋ายกั๋นเก่า ลางปี๋เล่าหาย เข้ากะอายแตงแดด ร้อนกะแดด ก็มาอ่อนแสบอึกผัน ลางปี๋เสนา อันผู้ใหญ่ก็มาเต็กภัยประจาน ลางปี๋นานา คนก็ต๋ายเกิดลูก ต๋นต๋นถูกธนาใจ๋ ขอพระไขบอกแก่ ขอพระไขบอกแก่ยังตี้แต๊ว่าอั้น สัตตายามนั้นพระต๋นผันแผ้ว เฮิ่นแก้วก็มาต๋ามมุขขตาเตอเตศน์ ด้วยเหตุว่าสังขารล่องว่าอั้นแลนา สัตตาต้านตังหลาย กั๋นวีดนี้แลนา ต๋ามหนังสือปี๋ใหม่อันเก่าดั้งเดิมนาย เมื่อก่อนก็คือสังขารไปวันจันทร์ มันขี่คุกหน้าปันจากหนอีสานตะแยนไปสู่หนฤดี มือนึ่งก็ถือขอ มือนึ่งก็ถือขอจ๊าง นางโสมโอสถานั่งย่องเยาะ รับเอาปี๋นั้นนาจาง งูจักมีมากฝนอากก็ดูดี เปียดทิราวีบอดน้อยตุ๊กข์ต่ำก้อยโลกา พระกุมภาเป๋นใหญ่ควรเข้าได้อาศัย ยังไม้เดื่อไผ่ใหญ่กว้าง คนเกิดวันอ่าง พระว่าก็เป๋นเคราะห์ คนเกิดวันโปดนา นั้นก็จักมีโจคมีลาภ ของเขียวแดงจักแปง ของแดงจักถูกแลนา ศรัทธาต้านตังหลายเฮย อีศรัทธาต้านตังหลายเฮย ตี้นี้จักกล่าวเรื่องสังขารล่องว่าอั้น มีพญาเปิ้นฮู้ดังนี้ อาทิเตกะเต ในกาละล่วงเมินเอิงนาว ก็มีสองคนผัวเมีย ตั้งบ้านอยู่ขอบคาน ติดคนบ้านอาธรรม พุงใจ๋ดำ กิ๋นเป๋นคนกิ๋นเหล้า บ่มีลูกเต้าสักคน ก็มีความกังวลบ่น้อย ตกกะก้อยตะหนัดใจ๋ เมื่อคนกิ๋นเหล้าเมาเหล้าแล้ว ก็มาเอิ้นและปากั๋นมาจ่มมาด่ากำอ้ายว่าหื้อเจ็บใจ๋ อันว่าคนผู้ใดมันบ่มีลูก กั๋นมันต๋ายไปแล้ว ก็จุกทักถูกพญายมยับเอาต๋นไปเกิดในนรกไฟแดง หนามปับแทงเสียบข้าง บ่อาจอ้างเป๋นดี สมบัติดีปังเปล่า ต๋ายแล้วเล่าดอมดาย บ่มีสังสายสืบสร้าง ตกอาอ้างนักหนาแลนา ศรัทธาเฮย เสียงปากคนกิ๋นเหล้า บุญก็ยังบ่มาเติมแต่ง บ่เอือดแห้งตันใจ๋ บ่มีลูกใจ๊สืบสร้างสุข แต่ตังนักหนา สองคนผัวเมียได้ยินก็อ่อนนา มุ่นในจิตในใจ๋ จึงปากั๋นไปกราบไหว้ต๋นตาไตร ล่มกว้างวอนหวานกล่าวอ้างขอลูกเต้า ฝูงเตวดาเบื้องบนนั้นนา ต้านตังหลาย โหย ฟังแล้วด้วยเหตุอันว่าเศรษฐีเป๋นคนมีศีลมีธรรม ศีลห้าเลยบ่ขาดกับต๋นนา จึงเหาะเหินขึ้นบนอากาศไปสู่นิวาสหาพญาอินตา แล้วเจียรจาไปหลายสิ่งหลายอันยามนั้น พญาอินทร์จึงเมตต๋าหื้อปรตัมเตวบุตรลงมาเกิดเอาก๋ำเนิดในเมืองลุ่มปารา อยู่ในต๊องภริยาเศรษฐีใหญ่ 10 เดือนค่อยก็มาเถิง ก็เกิดได้บุตตาลูกน้อยงามกะกอย ต่อต๋าส่วนป้อและแม่ก็มีใจ๋แผ่จมบาน โดยกุมารลูกน้อยลักกะกอยเตียมต๋า จึงใส่จื้อว่ากุมารลูกเต้าเจ้าธรรมปาละกุมารว่าอั้น กันว่าปาละกุมารคนนี้ใหญ่ขึ้นมาแล้วก็มีใจ๋ใฝ่วิชา ก็ได้ไปเฮียนมนต์เปตคาถาจากปาละ กล่าวโอวาทธรรมปาละคนนี้ เป๋นคนบุญใหญ่มีปัญญาไว นักปราชญ์เฮียนยุยำวิเศษ ฮู้สัตว์ประจาดนานาตถา ยามนั้นพญาพรหมทัตตนองอาจจึงใค่ลอง จัดปัญญาแห่งธรรมปาละกุมาร ก็เหาะลงจากฟากเบ็ดน้ำลงมาถามปัญหานาไขจา ว่าดูราธรรมปาละกุมาร ปัญญาผู้มากแก่กล้า จุ่งแก้ปัญหาแห่งเฮา กันเจ้าแก้บ่ได้ หัวแห่งเจ้าก็ต้องมาปันทนันกัน เฮาจักตัดหัวหื้อขาด มอบหื้อแห่งเจ้าราชปู๋จา กันเจ้าแก้ปัญหาเฮาได้ เฮาจะตัดคอหื้อขาดจีวัง ปัญหาดังนี้มีอยู่สามข้อ ยามเจ๊าสะดีอยู่ตี้ใด ยามเตี้ยงแต๊จะแก้สะดีตี้แต๊อยู่ตางใด ยามก๋างคืนนาสะอาดสะดีอยู่ตี้ใด เล่าจาพญาพรหมทัตปัญหาเต้าอั้นก็ผายผันหายไปก็มีอั้นแลนา ยามนั้นเจ้าธรรมปาละกุมารก็มีใจ๋บ่เจ้าตุ๊กข์ยาก บ่อาจแก้ปัญหาพญาพรหมว่า ว่าจักพรหมได้ก็ร้อนผาผาดไป อัตอกวันล่วงแล้ว เจ้าหน่อแก้วตนตนก็จะต๋าขาดตุ๊กข์ยาก จึงหนีออกจากบ้านไปนา แล้วก็เข้าไปในป่าใหญ่ นั่งอยู่ใต้ต้นไทร ยกมือตามตั้งไห้แก้ปัญหาต้านพรหมบ่ได้นักหนา ก๋างดงป่าสงัด ด้วยความวิโบวิตกลำบาก บ่จ้างออกปากสันใด ก็กั๋วความต๋ายมารอดใจ๋แอ่งออด เย็นวอยก็มีอั้นแลนา ยามนั้นก็มีนกอินทรีสองคนปู๋ผัวเมีย อยู่บนป๋ายเก๊าตาลก็มาเหิง นั้นนกตั๋วเมียก็เอิ้นปากจะถามว่า ดูราผัวตี้ไว วันพูกนี้นา เฮาจะไปบินไปหากิ๋นอาหารตี้ไหน ดงไปหากิ๋นอันใดก็ยังมายากลำบากตังก๋านตังกิ๋น ส่วนนกตั๋วเป๋นผัวก็ได้ยินเมียมันกล่าวตันเล่ากำไป ดูราใส่ใจ๋น้องปี้ เฮาอยู่ตี้นี่สำราญใจ๋ อาหารก็อยู่ถ้าวันพูกนี้นา เปิ้นจะฆ่าเจ้าธรรมปาละกุมาร อันเป๋นอาหารลำบากจ้อยน้อย มันก็ถอยปัญญาบ่อาจแก้ปัญหาตนต้านพรหมได้ จึงปันตะนานเอาหัวและหน้ายามนอนนา นางปาก๋าตั๋วเมียผู้สลาดจึงเอาอาจสงสัยว่าปัญหามีสันใดขอบอก ก็ เอา เดี๋ยวรอ น้ำอบ รอสัญญาณ น้ำ อีกสักครู่ ผมจะต่อสัญญาณ มาส่ง สลาดพาดเจดีย์ ตั้งไม้สะดีมาอาโปเป ตั้งโคตรเงา และนาตั้งจะภิกขุเจ้าดำหัว ป้อแม่จุ่งรีบกระตำบุญ อย่าได้ขาด อย่าได้ประมาท แก้วตังสามประก๋าน จมจื้นยินดีแต่ศรัทธา จักป๊นจากความตุ๊กข์ยาก ตังพยาธิเจ็บไข้ ป๊นจากความตุ๊กข์อกตุ๊กข์ใจ๋ ตุ๊กขตาอันเป๋นนา พญาปเสนทิโกศลา น้อมกราบวันตาภันเต ภะคะวา ข้าแด่พระศรัทธา ต๋นผ่านแผ้วจากมืดนานา แป๋งใจ๋ต๋นได้กระตำเป๋นมงคลเป๋นเครื่องจา ท่านนมัสก๋านต้านแต่สัพพัญญู ศูนย์นิเวศใหญ่กว้าง ตี้สิบเสพสร้างก็มีวันนั้นแลนา นิทธิตัง กิริยาสังวรรณนา วิเศษจากห้องเหตุอานิสงส์ปี๋ใหม่เมือง กอบบังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพได้เตสน์น้ำเต็มธรรม คือคุณกลางศรัทธาญาติโยมเนาะ เนื่องจากปุดเกิ่งปุดก๋างกะเพราะอี่ป้ออี่แม่เล่นโทรเข้ามาเบอร์นี้นะ เปิ้นว่าจะไปโทรเนาะ ห้ามโทรแล้วเน่อ บ่ต้องส่งอะสักอย่าง ฟังอย่างเดียว ฟังอย่างเดียว จะไปดื้อกะ นักเรียน จะไปดื้อเนาะ อี่ดูไอ้เจเจนะ ศรัทธาญาติโยม กี้ดับไปเป๋น 5 นาทีปู้น ศรัทธาญาติโยมเนาะ ถ้าบอกหื้อโทรก็โทร ตี้โทรว่า 0828857225 เนี่ย โทรเบอร์นี้ 0828857225 ศรัทธาญาติโยม น้ำธรรมกำสอนอานิสงส์ปี๋ใหม่เมือง ศรัทธาญาติโยม ตี้อาตมาภาพได้เตสน์จบไปตะกี้นี้ อานิสงส์ก็เปิ้นมีเรื่องเล่าหื้อศรัทธาฟังนะ อี่ป้ออี่แม่เน่อ ฟังเน่อ ก็ได้มีเมืองปาราณสีนะ ศรัทธาญาติโยม ก็มีป้อเศรษฐีคนนึ่ง มีทรัพย์สมบัติมหาศาล อี่ป้ออี่แม่ มีทรัพย์สมบัติมหาศาล มีเงินมีทอง แต่บ่มีลูก ศรัทธาญาติโยม ซ้ำไปอยู่บ้านคนใก้คนขี้เหล้า กิ๋นเหล้าเนี่ย ศรัทธาญาติโยม คนกิ๋นเหล้านั่นก็กิ๋นเหล้าเมาแล้ว ศรัทธาญาติโยม ก็มาเดือดมาจ่ม มาอู้มาจ๋า มาแซวนะ มาอู้มาจ๋า มาอู้มาแซวหื้อกับเศรษฐีสองคนผัวเมียได้ยินต่างๆ นานา อี่ป้ออี่แม่ โอ้ มีเงิน มีเงินบ่ดาย บ่มีลูกมาสืบแตนตระกูลน่ะ เอาไปวัดบ่ดายเหรอ เฮากิ๋นเหล้าตึงวัน โอ้ เฮามีลูกมีเต้าสืบตระกูล แน่กะ ทำหื้อเกิดความตุ๊กอกตุ๊กใจ๋กับป้อเศรษฐีกับแม่เศรษฐี ศรัทธาญาติโยม ป้อเศรษฐีแม่เศรษฐีได้ยินคนกิ๋นเหล้าว่าอั้นตึงวันตึงวันก็ฮ้อนอกตกใจ๋ อี่ป้ออี่แม่ เป๋นเรื่องธรรมดาเนาะ หัวใจ๋คนบ่ใจ้หัวใจ๋หมาน้อยนะกะ ได้ยินอย่างอั้น ศรัทธาญาติโยม ก็เลยไปบ่ฮู้จะไปเปิ้งใผ ศรัทธาญาติโยม จะไปเปิ้งใผก็บ่ได้ สภาพเป๋นบ่าเดี่ยวนี้เปิ้นก็ไปเปิ้งตางโฮงยากะ อี่ป้ออี่แม่ ก็เลยไปเปิ้งของสิ่งศักดิ์สิทธิ์ตังหลาย ก็ไปไหว้ตี้ต้นไม้ใหญ่ ไปบอกเตวดาอารักษ์ตังหลายว่า โอ้ ข้าเจ้าสองคนผัวเมียเนี่ย ศีลก็บ่ขาดกับเนื้อกับตั๋ว ตั้งแต่ศีลห้าศีลแปด หุมกิ๋นหุมตานเนี่ย ศรัทธาญาติโยม ว่าอู้อธิษฐาน เรื่องนี้ก็ฮ้อนไปเถิงเบื้องบนกะ ไปเถิงพญาอินทร์กะ อยู่เบื้องบน พญาอินทร์ก็ดูแล้วว่า โอ้ ป้อเศรษฐีคนนี้อะ ศีลก็มี ตานก็ตานดี ใจ๋อันบริสุทธิ์ มีศีลห้าศีลแปดกับต๋นกับตั๋วเอก ศรัทธาญาติโยม ก็เลยไปกะ ขึ้นไปสวรรค์ว่าไปกราบอาราธนาเตวบุตร ซึ่งเป๋นต๋นวิเศษ เป๋นต๋นบุญ ศรัทธาญาติโยม ก็เลยจะขอมาหื้อมาเกิดในเมืองคน เมืองมนุษย์ ศรัทธาญาติโยม ไปเกิดในต๊องของแม่เศรษฐีได้อยู่ 10 เดือน อี่ป้ออี่แม่ สร้างความดีอกดีใจ๋ป้อเศรษฐี ก็กราบขอบคุณเตวบุตรเตวดา กราบขอบคุณสิ่งศักดิ์สิทธิ์ตังหลาย ศรัทธาญาติโยม มีแต๊นะ มีสมัยก่อน ศรัทธาญาติโยม ในธรรมเปิ้นว่าอย่างอั้น ว่าแม่เศรษฐีเกิดมา ป้อเศรษฐีก็หื้อหมอโหร ตี้มีจื้อมีเสียง แต่งตั้งจื้อ ตั้งจื้อ จื้อว่าเจ้าธรรมปาละกุมาร เจ้าธรรมปาละกุมารเนี่ย โอ้ ก็มีใจ๋เป๋นบัณฑิตนักปราชญ์ หุมฮ่ำหุมเฮียน ศรัทธาญาติโยม ลูกป้อจายคนนี้ก็ไปเฮียนกระถมคาถามาจ๋นจบ กู้สิ่งกู้อย่าง ศรัทธา เป๋นหนุ่มลอ เป๋นหนุ่ม ศรัทธา เจ้าปาละกุมารเนี่ย ศรัทธาญาติโยม ฟังเฮียนภาษาสัตว์ฮู้หมด สัตว์หิ่งห้อยฮู้อู้จ๋ากั๋นว่าอะหยัง เจ้าธรรมปาละกุมารฮู้หมด ศรัทธาญาติโยม ฮู้กู้อย่าง เมื่อเป๋นคนตี้ฮู้ฮ่ำเฮียนฮู้ เสียงเรื่องนี้มันก็ดังทั่วบ้านทั่วเมืองเลยก่ะ แน่ ดังแล้ว เล่านี้เปิ้นก็เล่าไปต่อ ต่อ ต่อ ต่อไป ศรัทธาญาติโยม โอ้ ลูกของป้อจายเศรษฐีนา โอ้ เก่งเน่อ เป๋นคนฮ่ำฮู้มนต์คาถาหมด เล่าไป เป๋นคนมีปัญโญปัญญา แก้ได้กู้สิ่งเน่อ คนตังหลายฮู้หมด มีปัญหาก็มาถามเจ้าธรรมปาละกุมาร ลูกของเศรษฐี ศรัทธาญาติโยม เรื่องนี้ก็ดังไปเถิงต้านมหาพรหมเลยก่ะ เจ้ามหาพรหมนี่ก็ใค่ลองปัญญา ศรัทธาญาติโยม เขาแข่งปัญญากั๋นเนี่ย เจ้ามหาพรหมก็ โอ้ กูก็มีปัญญาลอ ก็เป๋นเจ้าความฮู้คนนึ่งลอ องค์นึ่งน้อยก่ะ เจ้ามหาพรหมเนี่ย ศรัทธาญาติโยมตังหลาย ก็เสด็จลงปวกเขาลงมา สวรรค์จั๊นฟ้าปะลงมา มาหาเจ้าธรรมปาละกุมารตี้เมืองมนุษย์ ว่าบ่าเดี่ยวนี้ เอ้า เจ้าเป๋นคนตี้มีปัญญา ปัญญาเก่งนักหนา เฮามาแข่งปันธนันกั๋นเลย ถ้าว่ามึงเนี่ยตอบปัญหากูบ่ได้ กูจะตัดหัวมึง ถ้ามึงตอบปัญหากูได้ กูจะหื้อมึงตัดหัวกู อย่างเงี้ย เอา เฮาก็นึกเปื้อเอาเงินมาพนันกั๋น อันนี้เอาหัว ศรัทธาญาติ มาของต๋ายลอ โอ้ เฮาแทบบ่เอาเน่อ นะ ศรัทธาญาติโยมเนาะ เอาของต๋ายมานี้ก่อน ศรัทธาญาติโยม เจ้าธรรมปาละกุมารก็ถามว่า เอ้า ปัญหามีว่าจาใด เจ้ามหาพรหมก็บอกว่า ต้านมหาพรหมก็บอก เอ้า ยามเจ๊าเนี่ย สะหลีของคนอยู่ตี้ใด นะ สะหลีก็คือว่า ของคนเฮาเนี่ยอยู่ตี้ไหน ยามเจ๊าอะ ยามเตี้ยงค่อนเนี่ย สะหลีของคนเฮาเนี่ย สะหลีหรือว่าสะหลีเนี่ยอยู่ตี้ไหน อ้อ ยามเมื่อคืนเนี่ย สะหลีของคนเฮา คนบ้านเนี่ยอยู่ตี้ไหน โอ้ เฒ่า บ่ากองอู้เนี่ยสามข้อ ศรัทธา เจ้ามหาพรหมหายแวบไปเลย ปิ้งหายไปเลย หายไปไหนบ่ฮู้ ศรัทธา หื้อเวลา 7 วันเน่อ ถ้า 7 วันบ่ได้นี่ระวังหื้อดี หัวเจ้าจะต้องหลุดออกจากบ่า ถ้าเจ้าตอบได้ หัวข้าก็จะต้องหลุดออกจากบ่าเหมือนกั๋น หายไปเลย ศรัทธาญาติโยม ปิ้งหายไปเลย เจ้าธรรมปาละกุมารน่ะ เป๋นมนุษย์อะ อันนั้นเจ้ามหาพรหมเนาะ ศรัทธาญาติโยม ว่าใหญ่ตี้สุดละในโลกจักรวาลเนาะ ว่าเนาะ เจ้าธรรมปาละกุมารเนี่ย โอ้ อยู่ไหนกิ๋นก็บ่ได้ นอนก็บ่หลับ ศรัทธาญาติโยม จะกิ๋นข้าวก็บ่ลำ นอนก็บ่หลับ กึ๊ดนัก เอ๊ะ ก็แก้บ่ได้ นอนไปเถิงวันตี้ 1 ตี้ 2 3 ก็แก้ปัญหาก็บ่ได้ วันตี้ 4 ก็แก้ปัญหาบ่ได้ ตัดสินใจ๋ เตียวเข้ามาในป่า ศรัทธาญาติโยม ไปปะใส่ต้นไม้ต้นนึ่ง อี่ป้ออี่แม่ นอนเอามือก่ายหน้าผากก่ะ คนมีกำกึ๊ดลอ ถ้าจัดไม้สมัยบ่าเดี่ยวนี้ คนมันก็ลงไปตังเล้าว่าก้าหมู่เนาะ ศรัทธาญาติโยมเนาะ เจ้าธรรมกุมารเนี่ยก็เลยเตียวเข้าในป่า นอนมาก็เอามือก่ายหน้าผาก เอ๊ะ ปัญหานี่มันว่าจาใด อย่างยากแต๊ยากว่า กูก็เป๋นเฮียนมา กูก็บ่ฮู้ ก็บ่ได้ยินได้ฟังจักเตื้อ อย่าศรัทธา วันพูกแล้วเฮ้ย เนี่ย วันถ้วนเจ็ดละ หัวข้าจะต้องออก จะต้องต๋ายจากป้อจากแม่ เพราะว่าอี่ป้อเศรษฐีแม่เศรษฐีเป๋นคนแก่เฒ่าแล้ว ก็เป๋นห่วงป้อห่วงแม่ เมาะอี่ป้ออี่แม่ เนี่ย ถามเรื่องนี้นะ ในขณะนั้นจะเป๋นบุญของเจ้าธรรมปาละกุมารก็ได้ เพราะได้เฮียนภาษาสัตว์หิ่งห้อยมา ก็มีนกอินทรีปู๋เมียอยู่ตี้เก๊าต๋านตี้หั้น ตั๋วเมียถามว่า สู วันพูกนี้เฮาจะไปหากิ๋นตี้ไหน ก็แดดฮ้อนแต๊ฮ้อนว่า เดือนเมษาเนี่ย ก็ตี้ฮ้อนแต๊ลอ อี่ป้ออี่แม่ว่าเดี๋ยวเนาะ เฮาอยู่ไหนกิ๋นไหน ป้อบ่ได้ ปวดฮ้อน ปวดฮ้อนแต๊ฮ้อนว่า 2-3 วัน เดือนเมษาเนี่ย ศรัทธา ตั๋วเมีย นกตั๋วเมียก็ถามว่า สูจะไปหากิ๋นนะ โอ้ มันฮ้อนนะ นกตั๋วปู๋ก็บอกว่า โอ้ สูบ่ต้องไปหากิ๋นไหนอะ ตี้เฮาอยู่นี่นะ โอ้ อากาศสมบูรณ์ บ่ต้องกั๋ว พวกนี้อาหารลำๆ มันจะเกิดขึ้นอะหยังอะ ก็เนื่องจากมหาพรหมนั้นน่ะ ต้านมหาพรหมมาถามเจ้าธรรมกุมารนั่นก่ะ แก้ปัญหาบ่ได้ เปื้อจะฆ่าเขาเจ้าธรรมกุมารนั่นก่ะ โอ้ มันมีปัญหาว่าจาใดอะ แน่ นกตั๋วเมียก็ถามตั๋วปู๊ ซึ่งเป๋นผัว มันมีปัญหาว่าจาใดอะสู ข้าใค่ฟัง บอกหื้อข้ากำมา นกตั๋วปู๊ก็บอกว่า เจ้ามหาพรหมก็ถามว่า ยามเจ๊าเนี่ย สะหลีของคนอยู่ตี้ไหน ยามเตี้ยงวันเนี่ย สะหลีของคนอยู่ตี้ไหน ข้อตี้สอง ข้อตี้สาม ยามค่ำคืนมาสะหลีของคนตี้อยู่ตี้ไหน เนี่ย ศรัทธาญาติโยม นกตั๋วเมียก็ถามว่า สูมันอยู่ตี้ไหนอะ ข้ายังบ่ฮู้เลยเนี่ย อันเนี้ย เจ้าธรรมพลกุมารน่ะ แก้บ่ได้ สูเนี่ย เปื้อจะฆ่ามัน นกตั๋วเมียก็ถาม เมียก็ถาม เอ๊ะ ข้าใค่ฟังมีใด นกตั๋วปู๊ก็ว่า โอ้ เนี่ย ยามเจ๊าสะหลีของคนนั้นอยู่ตี้ไหน สูต้องฟังเน่อ เขาบ่ใค่ฮู้หรอก ก็คนตังหลายนอนหลับไปแล้วอะ ลุกมาเมื่อเจ๊า คนตังหลายก็เอาน้ำมาล้างหน้าหรอ แน่ ล้างหน้า เอาสบู่ฟอกหื้อมันสะอาดสะอ้านเนาะ คนตึงไปตึงออกไปเยียะก๋านได้ คนตึงไปหั้นเนี่ย เพราะสะหลียามเจ๊าเนี่ยอยู่ตี้หน้าของคนตังหลาย ข้อตี้นึ่ง เนี่ย ข้อตี้สองเนาะ ยามเตี้ยงวันเนี่ย สะหลีของคนเนี่ย โอ้ มันฮ้อนมา คนตังหลายก็จะน้ำมาลูบอกหรอ เจ้าธรรมกุมารนั่งนอนเอามือก่ายหน้าผากอยู่ตี้เก่า มาได้ยินแล้วซะนะ จ๋ำไว้ละ ข้อนึ่งข้อสอง เฮ้ย แต่กูได้ข้อนึ่งข้อสองเลยอะ มันมอกอาตมาภาพฟังคนอู้นั่นกั๋นเนาะ ข้อตี้สามเนาะ สะหลีของคนอยู่ตี้ไหนอะ นกตั๋วเมียก็ถาม โอ้ คนตังหลายล่ะ ก่อนจะเข้านอนก็เอาน้ำล้างเท้าหรอ เนี่ย ล้างตี๋นล้างเท้าหรอ หื้อมันสะอาดสะอ้าน คนจึงจะเข้านอนน่ะ ศรัทธาญาติโยม ป้อกองได้ยินนกสองตั๋วอู้จ๋ากั๋นอย่างอี้ เจ้าธรรมกุมาร ธรรมพลกุมารนอนหั้นได้ยินจ๋ำได้ท่องไว้เลยก่ะ ศรัทธาญาติโยม ปิ๊กบ้าน จึงวันตี้ 7 แล้วเหรอ ฮู้ละ นึ่ง สอง สาม ศรัทธาญาติโยม อี่ป้ออี่แม่ ต้านผู้ฟังตังหลาย มาเถิงเวลานี้ก็ตี 5:35 แล้วนะ ถ้าบ่ได้โทรจะบ่โขดเน่อ โยมแสงจันทร์ กิตติวงศ์ จะบ่โขดเน่อ โยมสายฝน กันเท้ายวง ก็จะบ่โขด ศรัทธาญาติโยมไปเถิงบ้าน โอ้ เจ้ามหาพรหมก็มาแล้วก่ะ เหาะจากบนฟ้ามาปิ๊ง มาอยู่ก๋างข่วงบ้านนั้น มา เจ้าธรรมพลกุมารมา ปัญหาว่าอย่างใด ผลปรากฏ ศรัทธาญาติโยม อี่ป้ออี่แม่ ต้านผู้ฟัง บาปบ่แป๊บุญ อย่างอาตมาภาพว่านะ ชีวิตคนเนาะ ใหญ่ได้ก็น้อยได้ รวยได้ก็จ๋นได้ ตี้อาตมาภาพอู้ตะกี้ สุดท้ายเจ้าธรรมพลกุมารก็ตอบเต็ม เต็ม เต็ม เต็มตี้ ถ้าอู้ยาวเวลามันจะหมด บ่ใจ้หยัง ศรัทธา อี่ป้ออี่แม่ ตี้อาตมาอู้ละเอียดตะกี้ ได้หมด ศรัทธาญาติโยม นึ่ง สอง สาม เจ้าธรรมพลกุมารตอบได้หมด เจ้ามหาพรหมเอาเลยอะ ตอบปัญหาหน้านี้แหละ ศรัทธาญาติโยม จะโดนตูนตัดหัวแล้วก็เลยขอเจ้าธรรมกุมารว่า โอ้ อันเฮาจะไปฮ้องลูกสาวเฮามา ลูกสาวเปิ้นมีเจ็ดคนก่อ ศรัทธาญาติโยม เจ็ดคนก่อน ก็ได้ว่า ถ้าว่าหัวของเจ้ามหาพรหมเนี่ย เอาโหงขึ้นฟ้าเนี่ย จะแห้งแล้ง ศรัทธาญาติโยม แดดจะฮ้อน ถ้าตกลงดินเนี่ย แผ่นดินจะแห้งแดด ต้นไม้จะต๋ายแห้งแดด น้ำก็จะมีละ ก็เลยบอกหื้อลูกสาวตึงคนน่ะ ตึงเจ็ดคนน่ะ คนใดคนนึ่ง ศรัทธา ถ้าสังขารล่องวันจันทร์ สังขารล่องวันอังคาร เปิ้นมีเจ็ดคน ศรัทธาญาติโยม ในธรรมเปิ้นมี 7 วันก็แล้ว ถ้าสังขารไปวันอาทิตย์ นางตั๋วนั้นก็อย่ามาเอาเนี่ย ถ้าสังขารไปวันจันทร์ นางนั้นก็อย่ามาคุกเข่าฮับเอาหัวป้อมันแห่ไปไว้ในถ้ำปู้น ศรัทธาญาติโยมตังหลาย ไทยนั้นน่ะ เปิ้นก็ฮ้องลูกสาวมาเอาหัวไป บ่หื้อมาตกครึ่งทิน บ่หื้อโหงเกิน ลูกสาวก็เลยเอาหัวป้อนะไปไหว้ปู๋จาไว้ในถ้ำปู้น ศรัทธาญาติโยม อันนี้แหละธรรมตี้อาตมาภาพได้เตสน์จบไป ส่วนอี่ป้ออี่แม่ เอ๊ะ เปิ้นหยังเอาตุงมาปักอะ ตุ๊ลุง ท่านพระครู อาตมาภาพก็จะอู้แบบสั้นๆ ครูบาอาจ๋ารย์เปิ้นอู้มานักแล้ว ศรัทธาญาติโยม ตี้เปิ้นอาศัยมาก็คือมันสืบเนื่องจากมีจายตุ๊กตะคนนึ่ง ศรัทธาญาติโยม ฮู้ว่าเป๋นปี๋ใหม่ ฮู้ว่าเป๋นวันพญาบุญพญาวันนะกะ ก็เลย เอ๊ะ ก็จะไปวัดก็บ่มีปัญญา เบาต้องว่าหากิ๋น ศรัทธาญาติโยม ก็เลยยกมือสาธุ แป๋งเจดีย์ทรายน้ำห้วยหั้นกะ เอาดินไปก่อไปก่อ ศรัทธาญาติโยม เอาเสื้อสิก แล้วแป๋งตูสิกเสื้อตั๋วเก่า อธิษฐานว่า จั๊ดนี้เฮาตุ๊กข์อย่างอี้แล้วบ่เหลือ ก็จั๊ดหน้าก็ขอได้เกิดเป๋นมหาเศรษฐี อภิมหาเศรษฐีเน่อ ศรัทธาญาติโยม ด้วยบุญกุศลเป๋นตานอย่างนี้ ยกมือสา ก็ได้นะ เจดีย์ทรายตี้เกิดขึ้นตึงวันตึงวันเนี่ย ศรัทธาญาติโยม ตี้จาวบ้านเอาตุงมาปักมานี้หั้นน่ะ 12 ราศีก็ดี ตุงแดงก็ดี ตี้อี่ป้ออี่แม่หันในวัดในวาหั้นนะ โยมแสงจันทร์บ่โกรธละ นอนฟังอยู่ บ่โกรธละ เนี่ย ศรัทธาญาติโยม อันนี้เผื่อคนตี้เปิ้นบ่ได้ไปวัด แต่ถ้าอาตมาเอาตี้ไปยาวนะ อี่ป้ออี่แม่ 6 โมงนี่บ่จบนี่ ไอ้เจเจก็จะตัดไปหื้ออาจ๋ารย์วรรณชัยหั้น บ่าเดี่ยวนี้ค้างแหมประมาณ 10 กว่านาทีเนี่ย ศรัทธาญาติโยมเนาะ เอาละ อาตมาภาพก็ได้เตสน์น้ำเตสน์ธรรมจบหื้อและศรัทธาญาติโยม เจ้าภาพก็แม่อนงเพียรศิลป์ แม่เสาวรักษ์ และเจ๊มวย และโยมสมพรรัตนังป่าเหมือด ตื่นได้ฟังแล้วเนาะ ศรัทธาญาติโยม เอ้า ใผจะโทรก็โทรเน่อ 10 นาทีนี่ แบ่งปันหื้อแล้วเนาะ 082 885 7225 เดี๋ยว 6 โมงอาตมาภาพจะบิณฑบาต กรป ต่อ ศรัทธาญาติโยม 082 885 7225 ศรัทธาญาติโยม ใผบ่โทรนั่น โอ้ มาโลๆ เอาโทรเลย เอาโทรเลย โทรเลย เอาโทรเลย เจริญปอน นมัสการครับ โอ้ หลวงพ่อว่าจะได้ ปี๋ใหม่แล้วอาจารย์ เออ เจริญ ครับ ปี๋ใหม่แล้ว ปี๋ใหม่แล้ว ฮักษาสุขภาพเน่อ ฮักษาสุขภาพนะหลวงพ่อ ครับ ขอบคุณนะครับ ไม่ค่อย ดีอะ สังขารไม่ค่อยไหวแล้ว เออ ขอบคุณนะครับ นมัสการ เจริญปอน เออ เจริญปอนว่ะ สวัสดีครับ เจริญปอน เจริญปอน นมัสการครับพระครู อยู่ตี้ไหน อยู่โรงแดง เออ แม่พร แม่พร โอเคนะ ครับ เออ เจริญพรนะแม่พรเน่อ เจริญปอน สายต่อไป เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า เออ ว่าจะได้แม่น้อย เจ้า ปอนปี๋ใหม่ ปอนดีนี่แหละ ไปสองรอบแล้วนะเจ้า เออ ยายจะแป๋ชยสิทธิหื้อฟังนะเจ้า เพราะว่าท่านปอนหื้อมีท่านเดียวนะเจ้าเนาะ แต่ว่าวันศีลนะเจ้า ชยสิทธิทานัง แปลว่าความชำนะ ความสำเร็จ ทรัพย์ลาภ ความสวัสดี ความมีโจค ความมีสุข มีก๋ำลัง สิริ อายุ และวรรณะ โภคะ ความเจริญ และความเป๋นผู้มียศ และอายุยืน 100 ปี๋ และความสำเร็จกิจในความเป๋นอยู่จงมีแด่ท่านนะเจ้า ขอให้ท่านสุขภาพแข็งแรง แข็งแรง อยู่ก้ำจูศาสนาไปเมินๆ นะเจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอน สาธุเจ้า อยู่ตี้ไหน อยู่ลี้เจ้า อยู่ลี้ เออ แม่หยัง แม่กองคำ เชี่ยวชาญ เออ แม่กองคำ แม่กองคำได้ยินแล้วเนาะ เจ้า เออ ยินดีนะแม่เน่อ คนน้อย คนน้อยนะแม่เนาะ เจ้า สาธุเจ้า สายต่อไป เจริญปอน อาตมาเอาเวยตี้สุด เอาสั้นๆ อยู่ตี้หั้นตี้ไหน เจริญปอน กราบไหว้สาเจ้าท่านพระครู เออ แม่ศรีทร ฟังอยู่เจ้า ชัดเจนดีนะเจ้า ยินดีนะแม่เน่อ เอาน้อยๆ เนาะ ได้หมดจะหมด เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน เอ้า โทรมา เจริญปอน เจ้า สาธุเจ้า แม่น้อม แม่น้อม เจ้า แม่น้อมเน่อ เจริญปอน แม่น้อม ม่วนเหลือแต๊ เออ เจริญปอนเน่อ เจริญปอนนะแม่ อ๋อ เจริญ สายต่อไป เจริญปอน จ้า เจริญปอน ไหว้สาเจ้าท่านพระครู แม่เพ็ญคนสู้ชีวิตเด้อ แม่เพ็ญ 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 คนน้อย คนน้อย แม่เพ็ญเนาะ เจ้า ฟังชัดเจนเข้าใจ๋เด้อ ไหว้สาเจ้า เจริญปอน เอาสายต่อไป 082 885 7225 082 ตั้งเครื่องใหญ่บ่ต้องส่งแล้วเน่อ ตั้งเครื่องใหญ่ว่า แล้วเอาละ อาตมาจะจบแล้วนะ กระจาย กระจาย กระจายเว้ย กระจายเว้ย เจริญปอน ไหว้สาเจ้าท่านพระครู แม่บัวลอยบ้านจบก็ ตำบลตะเกาะ อำเภอแม่สวยเจ้า แม่บัวลอยเนาะ เจ้า ตานตุงแล้วละเน่อเจ้า เจ้า ดีๆ เน่อ เสียงดีตายก็ตานแล้ว เจ้า สาธุ สาธุ สายต่อไป สายต่อไป โว้ย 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 ไอ้ใจ๋ เจริญปอน นมัสการเจ้า ไหว้สาเจ้า แม่อยู่ไหน อยู่ลำปูนเจ้า แม่อยู่ลำปูน แม่หยัง บ้านไหนแม่ ดานุภาเจ้า เออ โยมมากะ อยู่ลำปูนเจ้า โอ้ อนุโมทนาสาธุเน่อ เจ้า อนุโม เจริญปอน สาธุเจ้า โอ้ เปิ้นลุกน่านมาลำปูนแหมเมาะฮะ ไปแน่ ไหว้สาเจ้า อยู่ตี้ไหน แม่อยู่ห้วยน้ำขาวเจ้า โอ้ ห้วยน้ำขาว แต่ว่าสืบภาษาบ้านเนาะ ห้วยน้ำขาวเนาะ เจ้า เจ้า ชัดเจนดีก่อ เย็นเจ้า เจริญปอน สายต่อไป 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 มา 082-885-7225 เน่อ กระจาย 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 แค่น้อยเดียวแหละ เจเจจะติดแล้ว อ้าว เจริญปอน ไหว้สาเจ้า อันนี้กั๋นเนี่ย แม่หยังก่อ ลูกเลี้ยงกระเป๋ามาแล้วเจ้า เออ แม่นิด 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 โอเค ฟังตั้งแต่ตี 4 ยินดีนะแม่นิดเน่อ เจ้า เจริญปอน เอ้า ศรัทธาญาติโยม เวลาก็หมด เปิ้นหมดแล้ว ศรัทธาญาติโยม โอ้ อันนี้ฟังสระบุรีเปิ้นลอ อ๋อ สระบุรี สระบุรี โยมลุงทัศน์สบายดีเนาะ เจริญปอน พระเจ้า แม่หยัง แม่แดง แม่ ใจ้ก่ะ โอ้ย แม่หยัง แม่ถามเจ้า เออ แม่ถามหลี แม่ถามหลีเนาะ เจ้า เออ เจ้า แม่ถามหลี ฟังแต่เจ๊าเนาะ เจ้า ฟังดู ยินดีเน่อ เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่หยัง เนาะ แม่สมบูรณ์ บ้านไหล่ศิลาทอง อำเภอเมือง จังหวัดลำปางเจ้า โอ้ แม่สมบูรณ์ ฟังอยู่เนาะแม่เนาะ เจ้า ฟังอยู่ตลอดเจ้า บุญรักษาอี่แม่เน่อ เจ้า ฟังแต่ไหว้พระแต่แรกแล้วเจ้า เออ ฟังม่วนดีนะแม่เนาะ เจ้า บุญรักษาอี่แม่เน่อ เอาละ ศรัทธาญาติโยม เวลาหมดแล้ว อี่แม่ อี่ป้อ ปี้ๆ น้องๆ เวลาหมดแล้วนะฮะ เอ้า อี่ดู เอ้า เจริญปอน สาธุเจ้า แม่ฟังอยู่เน่อ เออ แม่ศรีวิไล เจ้า แม่สะเก็ดปางลานเจ้า เออ ปี๋ใหม่ไปแอ่วไหนอี่แม่ เจ้า เออ ยินดีเน่อ ยินดี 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 ศรัทธาญาติโยม เอาแล้วเน่อ อาตมาภาพจะได้ล่ำลาอี่ป้ออี่แม่แล้วนะ โยมชุติการก็เข้ามาแล้ว เอา ศรัทธาญาติโยม ก็เดี๋ยวอาตมาภาพจะไปบิณฑบาตแล้ว เอ้า อาตมาภาพขอยุติในการจัดรายการวันนี้ ติ๊ดหน้าก็ว่ากั๋นแหมกำ โยมชุติการ รอดพยนต์ พยัน พยนต์เนาะ ลำปาง อนุโมทนาฟังอยู่เน่อ โยมจันทา กองมูล โอ้ นักศรัทธาญาติโยมตี้โทรมาตานนะ เอาละ ศรัทธาญาติโยม ปี๋ใหม่ก็ผ่านป๊นไป ศรัทธาญาติโยม ปี๋ใหม่ ปี๋เก่ากับปี๋เดียวกั๋นนั่นเนาะ ปี๋ใหม่ปี๋เก่าก็อันเดียวกั๋น ห้ามโทรนะ ห้ามโทร ห้ามโทร เจริญปอนเน่อ ศรัทธาญาติโยม เอาแล้วเน่อ อาตมาภาพก็จะได้นำรายการลาจากอี่ป้ออี่แม่แล้วเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เน่อ